나를 찾지 못하겠다고? 난 가운데 있는 나무에 있어. 나무를 자세히 봐주겠니? 히히, 드디어 나를 찾았구나. 안녕, 내 이름은 매미야. 너희들이 나를 빨리 찾지 못한 건 내가 보호색을 하고 있어서야. 보호색이란 곤충이나 동물이 자신을 보호하기 위해 주변의 색과 무늬를 가진 것을 말해. 나의 천적인 새나 사마귀, 거미, 진드기들이 날 찾지 못하게 하지. 자세히 보지 않는다면 모두들 나를 나무라고 생각했을 거야. 너희들을 얼마나 만나고 싶었다고. 알에서 깨어나 유충으로 땅속에서 무려 7년 동안이나 기다려야 했단다. 7년이 지난 후에 땅 위로 올라와 껍질을 벗고 지금의 매미의 모습으로 다시 태어나지. 내가 힘차게 여름 내내 우는 이유는 내 짝을 찾기 위해서야. 친구들은 우리 매미들을 사랑해 줄 거지? 그럼 난 다시 맴맴맴 울며 여름을 노래할게. 친구들도 즐거운 여름을 보내길 바래. 안녕.